첫째, 고마워요라는 말을 자주 합니다. 상대방의 작은 행동에도 감사함을 표현하는 사람은 경계를 풀게 만듭니다. 둘째, 그럴 수도 있겠네요 라는 말을 쉽게 합니다. 옳고 그름을 따지기보다 상대의 입장을 인정해주는 한마디가 마음을 열게 만듭니다. 셋째, 제가 잘 몰랐네요 라고 말할 줄 압니다. 자존심보다 관계를 우선하는 사람은 상대에게 신뢰를 줍니다. 사람의 마음을 얻는 비결은 거창한 기술이 아니라 따뜻한 말 한마디입니다.